안녕하세요. 장사유압 장작도끼입니다. 오늘은 그 장작 건조기에 대한 거를 먼저도 방송이 나갔는데 한 번 더 알려드리고자 오늘 방송을 이제 찍는데, 일단은 건조기가 지금 현재 두 대가 지금 제작이 되어 있습니다. 이 두 대가 지금 제작이 되어 있는데, 작년 12월에 그 경북 고령에 지금 한 대가 납품이 됐는데, 그곳에서 그 두 대를 더 추가로 주문을 해가지고 지금 이제 두 대가 방금 제작이 끝나가지고 영상을 한번 올리기 위해서 지금 영상을 찍고 있습니다. 자, 그러면 이제 저 건조기에 대한 이제 간단한 설명을 또 드리고, 장작 건조의 그 중요성을 제가 이제 설명을 드릴까 합니다. 자. 자, 보시다시피 그 건조망은 총 4개가 들어가게 되어 있습니다. 총 4개가 들어가게 되어 있는데, 망 하나의 사이즈가 가로가 1350, 그리고 높이가 1500, 그리고 깊이가 2m입니다. 그래서 요거를 계산해 보면은 망 한 개당 3.5루베가 내용적이 나옵니다. 3.5루베. 그래서 3.5루베 망이 총 4개가 동시에 들어간 겁니다. 그래서 한 번에 들어갈 수 있는 장작 양은 최적이 14루베가 나옵니다. 14루베가. 그리고 지게차의 특성에 따라 회전 로테이터 장치를 쓰시는 분들은 미리 말씀을 해주시면은 저희가 지게발로 이제 회전을 할 수 있게끔, 로테이터 장치를 쓸 수 있게끔 발을 추가로 이제 부착하는 작업을 따로 합니다. 그래서 그 용도로 쓰실 분들은 미리 말씀을 해주시면은 저희가 발을 따로 제작을 해서 출고가 됩니다. 그리고 이쪽에 보시면은 요것이 바로 내부 연통인데, 이것이 바로 내부 연통입니다. 그러니까 이 건조기는 물론 불을 떼서 사용을 하고 있고, 불을 떼서 사용하는 이유는 불을 떼는 것이 열량이 가장 높습니다. 그렇기 때문에 이 실내 온도를 최소 100도 이상 올려야 그 장작 속에 들어있는 수분이 열 팽창이 시작되면서 그 압력에 의해서 그 수분을 강제로 방출시키는 그 역할을 하거든요. 그래서 중요한 건 무조건 100도가 넘어야 돼요, 이 실내 온도가. 그래서 전기 장치나 그 연료를 사용하는 장치들은 사실 100도를 넘기가 힘들고, 그리고 100도를 넘게 제작을 해 사용하게 되면은 단점이 뭐냐면 연료비가 너무 많이 나옵니다. 연료비가. 근데 나무를 이제 떼게 되면은 연료비가 훨씬 더 저렴하고, 그리고 중요한 거는 온도를 100도 이상 올릴 수 있다는 거. 그게 가장 중요한 포인트거든요. 그래서 일단은 연통이 화구 사이즈가 일단은 가로가 70cm고요. 내용적이. 그리고 높이가 50cm. 그리고 깊이는 1.2m입니다. 1.2m. 그래서 이게 지금 철판 티수는 지금 6T를, 화구 메인은 6T를 썼습니다. 왜 6T를 쓰냐 하면은, 사실 이거 철판은 얇으면 얇을수록 열 전도율이 더 높기 때문에 열 효율이 상당히 높아집니다. 근데 철판을 너무 얇은 걸 쓰게 되면은 수명이 짧아져요. 수명이 짧기 때문에 화구를 자주 바꾸려면 그것도 부담이 가기 때문에 저희는 철판 두께를 여러 가지를 다 실험을 해보고 6T가 그나마 수명하고 연료율 면에서는 가장 합리적이다 생각해서 저희는 일부러 6T를 썼고요. 그리고 문 같은 경우는 4mm 철판을 썼고요. 그래서 일단은 큰 나무들을 다량으로 집어넣기에는 가장 적합한 사이즈로 해가지고 요렇게 사이즈를 요렇게 제작을 했고요. 그리고 공기구멍도 보시면은 지금 구멍이 안 보이실 겁니다. 이거 왜 그러냐면, 사실 이게 공기구멍인데 여 반달 모양을 여기 카바를 왜 또 했냐면, 공기구멍을 열어놓고서 혹시라도 이제 나무 양이
얇은 것들이 너무 가다하게 많이 들어가면 공기량이 많이 필요한데, 그럴 때는 역류 현상이 발생해서 이 안에 가스가 갑자기 분출할 수 있는 그런 현상이 발생합니다. 그거를 막기 위해서, 그러니까 안전장치입니다. 이거는 연기를 사람이 얼굴에 직접 이렇게 쳐다볼 때 맞지 않게 하기 위해서 반달 모양의 또 안전장치 카바를 또 저희가 해줬기 때문에 모양이 좀 이렇게 돼 있는 겁니다. 그리고 내부 이 화구는 그냥 단순하게 이것만 화구로 돼서 바로 그 배기가스가 배출이 되는 게 아니고, 이것이 바로 뭐냐면 내부 연통입니다. 내부 연통. 그러니까 여기서 연소된 그 열기가 바로 연통으로 인해서 밖으로 배출되지 않고, 이 안에 연통 형식으로 그 내부 연통을 다시 그 붙여가지고 배출되는 가스가 이 위로 절반을 타고 올라가서 다시 밑으로 내려와서 그 다음에 배출되게끔 되어 있습니다. 그래서 여기서 나는 열량이 원래 본 메인 화구에서 나오는 열량의 30% 이상이 여기서 또 발열이 됩니다. 그렇기 때문에 열 효율이 굉장히 높습니다. 그러니까 거꾸로 타는 난로를 많이들 아실 겁니다. 거꾸로 타는 난로. 이 화구 자체가 그 반은 거꾸로 타는 난로의 원리를 적용을 했습니다. 그렇기 때문에 열 효율이 상당히 높아요. 그래서 화구가 지금 요게 두 개가 들어가 있는 상태에서 14루베의 그 장작을 집어넣어도 실내 온도를 갖다가 맥시멈으로 진짜 불을 많이 떼면은 거의 180도까지 올라갈 수 있습니다. 근데 저희가 180도는 올리라고는 절대 얘기를 하지 않아요. 왜냐하면 180도까지 올라가게 되면은 자기발화가 될 가능성이 굉장히 높습니다. 특히 첫째 날에 그 생나무를 놓았을 때는 좀 덜한데, 두 번째 날이나 이제 욕심을 내서 바싹 말린다고 3일째 만약에 뭐 온도가 150도 이상 올라가는 게 장시간 유지된다 그러면은 자기 착화에 의해서 불이 날 수가 있어요. 그래서 그런 거를 방지하기 위해서 저희는 권장하는 게 100에서 120도를 말씀드리지만 130도 정도까지는 충분히 가능합니다. 그리고 이 연통이 지금 직접적으로 보이지는 않아요. 왜 그러냐면은 직접적인 그 열에 의해서 그 장작에 불이 붙을 수가 있기 때문에 그 격판을 설치를 해준 겁니다. 아연도 1.2mm 철판을 이용해서 그 격판을 설치를 해줬어요. 그래서 내부 연통에서 일어나는 그 열이 직접적으로 장작에 전달이 되질 않습니다. 그리고 여기 보시면은 위에 부분은, 뒷면하고 위에 부분은 저희가 열이 이 실내로 빨리 공급되게 하기 위해서 개방을 시켜놨습니다. 그래서 거기서 열이 많이 나오고요. 그리고 이쪽에 보시면은 화구에서 가장 위에 부분, 가장 열이 많이 발생하는 부위는 보시다시피 이게 격판을 설치해가지고 장작이 불이 붙지 않게 화재 위험성을 줄였고요. 그리고 대신에 전체를 다 막으면 열이 못 나오기 때문에 그 화구에서 가장 먼 부분은 일부러 개방을 해서 여기서 다량의 열이 위로 상승하게끔 만들어져 있습니다. 그리고 이제 앞으로 지금 요번에 물건까지만 지금 원래 이 내부 연통 사이즈가 여기서 정면에서 봤을 때 가로가 25cm, 그리고 깊이가 60cm, 그리고 높이는 1.6m입니다. 근데 앞으로는 이 연통 사이즈를 더 키울 겁니다. 어떻게 키우냐면 가로를 5cm 더 넓혀서 30cm, 그리고 깊이를 10cm 더 넓혀서 70cm, 그리고 높이도 1.6m에서 1.8m로 그 용량 자체를 상당히 더 키울 겁니다. 앞으로는 더 열량을 더 많이 발생하기 위해서. 그러니까 같은 양의 연료를 뗐어도 더 열량을 많이 발생할 수 있게끔 그렇게 그 앞으로는 요 다음 물건부터는 그렇게 나갈 거고요. 그리고 또 한 가지는 연통을 현재 이 건조기 같은 경우는 200mm를 쓰는데 앞으로는 250mm 연통을 쓸 겁니다. 왜냐하면 그 연통에서 그 배출가스가 빨리빨리 쉽게 빠져줘야 열량이 잘 나오거든요. 근데 지금 200mm에서 250mm를 교체를 하게 되면은 수치상으로는 50mm밖에 안 되지만은 저희가 이제 그 계산을 해보면 250mm를 넣은 게 그 50mm 차이가 그 200mm 연통의 절반 50%의 양이 더 배출이 가능합니다. 계산상으로. 그렇기 때문에 그 배출이 잘 되게 이제 그 연통도 앞으로는 250mm로 그 제작이 돼서 이제 앞으로는 나갈 겁니다. 그리고 여기 요 장치는
아까도 영상에서 보시다시피 지금 바람이 좀 붑니다. 바람이 불 때는 장작을 꺼내거나 집어넣을 때 이 문이 고정이 안 되면은 지게차하고 부딪힐 수도 있고 문이 손상 갈 수 있기 때문에 요 로드를 이용해 가지고 문이 고정되게끔 잠금 장치입니다. 이거는. 네, 이렇게 껴주면은 이제 바람이 불어도 이제 문은 고정되어 있기 때문에 그 장작을 놓다 뺐다 할 때 이제 그 안정적이게 이제 사용을 하실 수가 있습니다. 판넬, 내장 판넬의 소재는 저희가 그라스우를 사용합니다. 이게 스티로폴 같은 경우는 새거로 제작을 해서 만약에 처음에 사용하게 되면은 온도가 예를 들어서 불 조절이 좀 잘못돼 갖고 뭐 140도, 150도까지 만약에 올라가게 되면요. 스티로폴 같은 경우는 그저 다 녹아버립니다. 바로 녹고 화재가 발생을 해요. 그래서 여기 보시다시피 지금 저희가 소재를 잘라놓은 건데 자른 잔재가 남은 건데 보시면은 이제 그라스울 소재를 씁니다. 그라스울 소재를. 그리고 이거 지금 칼라강판 소재도 지금 뭐 기존에 나오는 것들 뭐 038mm 같은 거 쓰질 않고 저희는 05mm짜리 씁니다. 그래서 이게 좀 껍질이 판넬 껍질이 상당히 두꺼워요. 그리고 그라스올도 64K짜리 쓰기 때문에 압착 강도도 굉장히 높고요. 이런 것들이 이제 수면과 다 연결이 되거든요. 그리고 이제 여기 보시면은 요거는 디지털 온도계입니다. 디지털 온도계인데 그 온도계는 무조건 있어야 돼요. 이게 불을 떼는 방식은 온도계가 없으면은 사람이 이 실내 온도가 지금 몇 도인지를 모르기 때문에 불을 뗄 수가 없어요. 만약에 그걸 그냥 떼다 보면은 열이